小二米饭。牛肉柿子。来个小二米饭吧台。太烫了。牛肉。慢走啊！慢走哦。鸡爪子，宝贝们，来一个啊！继续吃啊！吃个阿根廷红虾。哎妈！自己做的啊，蒜蓉味道。老铁们，2018的第2天，想给你们大家要个双击，你们能满足我这个愿望吗？给我双击的2018都会发大财。来个西宁鱼子。小肥蚝来一个啊！鲜美啊！白肉。今天喝一个饮料试管，你们喜欢喝什么饮料？我喜欢喝可乐，记得双击评论。来一个大生蚝啊！哎呦，马上直播。这是鹅脑袋，今天咱们吃炖鹅啊，血里红炖鹅。哦。奥爆，来一个。手机有劲。最长的薯条，但这个是模型，现实是这样的，有点不好看，丑萌丑萌的。海苔。猪头肉。哇，真好甜的荔枝啊！有没有认识这是啥的呀？公屏下方啊。认识的就用你们发财的小手在那个屏幕上猛对两下啊，双击。这个要剪开了，用刀子。再来一个海兔啊！这个叫旋风薯塔。对。哦。这么大的鱿鱼。章鱼。
山芋。来一个啊，自己做的，香辣的。好吃的这个里面是芒果，猪脚饭。满屏都是腿儿，吃一个菊花式的腿儿。双击啊！开吃，吃个面包馅的糕啊！这是糕，看清楚了啊！喜欢吃的对这个糕上猛怼2下啊！哥熬糕啊，不要评论屎啊！香。面5八掉。一口一个。香樟可颂，特别好吃这个。爆头啊！有墨双击啊！这有黄。哎呦，继续啊！猜猜这是我第几次吃这个大皮皮虾啊？猜对的评论出来啊！给它剥了吃。哇，看到高了。哇，好难剥啊！墨汁都出来了。天呐！待会儿我们下锅煮了它。下锅煮了它啊，这是生的，这是鲜活的。吃一个。哦，666。朋友们，每日一爆啊！大爆头开始了啊！这个是有黄的啊，看看。紫米棒。海螺啊，此视频有1000个双击听就知足了啊！好大，刚出锅的双击啊！哇，黄，这黄不是屎啊！红心火龙果。超级甜，是模仿脏包的一个面包，是硬的，巧克力的。大肉扒好了啊，开吃。哇，这个黄。比咸鸭蛋还黄。继续吃。
都是沫。哎呀，费劲。来个刺身大拼盘啊！今天晚上先吃一个刺身鱼肉啊，好吃。手开面包屑，搂起一个。这个真的是超级无敌瘦的了，这个是活的啊，太瘦了，怪不得它死呢。啃一个。四川甜水面，四川话怎么说？有没有看到有四川宝宝？下面评论教教我。万花丛中一点灯，如果朋友管你借钱，你会借吗？借的扣1，不借的扣2。这个是灯泡汤。2018，祝你笑口常开。红心柚子，挺甜的。吃，的。开一个帝王蟹的头啊，咱们看看帝王蟹的头里都有啥？大狮子，烧粥喝，特别棒。放点小米椒。
noch bleibt. Nimm dir einen Tag einmal Zeit, setz um mir ran und erzähl mir in Ruhe, wie es dir geht. Ich sitze zu dir und wir lachen ein bisschen. Nimm mir einen Tag einmal Zeit und erzähl dir aus meinem Leben. Und weil ich uns zwei kenne, wird das nicht das letzte Mal sein. Ich liebe die Gespräche mit dir bei Kerzen um einen feinen Wein. Ich weiss es wird nicht das letzte Mal sein. Auch ich schätze die Gespräche und mit dir sein. Jederzeit bin ich da, weil du mir wichtig bist. Schenk dir mein Ohr, wenn's nicht einfach hast. Unsere Freundschaft ist wie ein Sommernachtsgedicht. Ich gebe Acht auf dich, du gibst Acht auf mich.